ยายเต่า ละจักตอกสิมัดก้าบ่ มัดบัวได้เหรอ คือบ่ได้ว่าสิพาเฮ็ดนาดำ สิเฮ็ดนาหว่าน พัดลักจักตอก จักตอกสิมัดหมากบัว มื้ออื่นพี่น้องสิลงบัว บ่มีตอกมัด กราบสบายดีพี่น้อง ต้อนรับเข้าสู่ช่องเบาแขกเนาะ ยามค่ำเย็นๆ คันบ่ได้ลงตอนค่ำก็สิเป็นตอนเช้าเด้อพี่น้อง เพราะว่าตอนค่ำนี่นะ ย้านเขาส่งเลขเข้ามา เพราะว่ามีคนขายเลขให้เลย ย้านมันลงคลิปยาก ก็เลยสิเมียนเป็นมื้อเช้า คันบ่เห็นมื้อนี้ก็ตอนค่ำ เฮ้ย ไปย่างไปเบิ่งอันนี้นะเต้า ย่างมาเบิ่งเสาแหน่ มันได้ตรงปกอยู่บ่เสานะที่สั่ง พี่น้อง เบาแขกว่าสิเฮ็ดเฮือนครัวหม่องนี้นี่ เสาหกต้น เพราะว่าอยู่บ่อนครัวน่ะ มันยังบ่แม่นเฮือนครัวเนาะ เพราะว่ามันอยู่หน้าห้องน้ำ เลยสิย้ายออกมาพี้ เอ้า นี่เสาก็หกต้น เพิ่นฮ้องก็มาส่งเนาะ แกะเลยบ่อันนี้ แกะเลยก็ได้ เสาจักแมตรอันนี้นะ เพราะว่าพ่อเบาแขกเป็นคนสั่งให้เนาะ บ่ฮู้ว่าจักแมตร เสาหกต้นนี่นะ อันจักพันก็ต่อ 3,720 บาท 3,720 บาท มันถืกต้นละเท่าไหร่มัน จักเลยเหรอ 36 620 620 บาท แล้วก็ว่าสิปลูกเนาะ แล้วก็สิเฮ็ดพอได้เฮ็ดครัว แล้วก็ว่าสิปลูกไว้ๆอยู่ แต่ว่าหว่านข้าวแล้วก่อนเนาะ จั่งสิให้เขามาตั้งเสาให้ ผู้ตั้งเสาก็คือเขาอีพ่อนั่นล่ะ ทีมงานสร้างเพิ่น ซุมพี่อ้าย ฮะ สั่งไวมาไวเนาะ เขาก็ว่าเฮาฟ้าว คิดแท้แล้วเฮาบ่ได้ฟ้าว นี่นะเทปูนทับอีกบ่ อ่ะ ก็ต้องเทแต่ว่า บ่เทได้สิ มันสิอยู่ ลม สั่งอยู่สามต้น เอาสั่งมาเฮ็ดอะไรอีก เอ้า ข้อยคิดได้ เงินบ่ได้มีหลายปานนั้น สามต้นก็เอาไป สามต้นอีหยังกับเสาอันไม้แดงหั่นเด้ เพิ่นสิว่า อุ้ย เออ วางแผน ว่าสิเอาอยู่ในจุดนี้เนาะ ถูก คันว่าแล้วมีแต่อยากเอาต่อไปเรื่อยๆ ว่าคือเงินเพิ่นหลายนี่ ถูก เอาเสาไม้แดงนั้น เอามาเฮ็ดกระแดบออก เพราะฝนบ่ห้ำหัวน่ะ ผู้ เทพื้นน่ะได้ว่า คันซั่นน่ะสั่งมาเฮ็ดหยัง จะเอาแบบไม้ใส่ ไม้น่ะหม่องเทิง แล้วก็เฮ็ดเทพื้นปิด แล้วก็เฮ็ดเฮือนครัวทั้งทีเลย คันว่าเฮ็ดแล้วเพิ่นยังสิต่อไปอีก เปลืองเงินหลาย มีแผนอีกแล้วยายเต่านี่ เขาคิดไว้แล้วแล้ว ฮะ เขาคิดไว้แล้วนะ คิดไว้บ่มีบอก มีแฟน คนมีแฟน แล้วที่สร้างมาซะก่อน จั่งสิเว้ากับสร้าง สร้าง ว่า กับปูนั่นล่ะ ให้เราตั้งเสาแล้วก่อน มันก็บ่ไกลพี่น้อง นี่บันได ลงมานี่ก็สิมาเฮ็ดหว่างนี้นี่ มันก็จั่งสิไคแหน่ เพราะว่ามันเวลาหมู่มา เฮาก็บ่อยากอันเฮ็ดอยู่ครัวกินอยู่ในหน้าห้องน้ำเนาะ มันก็มาเฮ็ดอยู่หว่างนี้ไคแหน่ แบบว่าไผอยากเข้าห้องน้ำก็จั่งไปเข้าอันนี้ เข้าห้องน้ำก็มันอยู่ใกล้ ผู้ลางคน เฮ็ดอยู่กับไผสิเข้าก็เข้าเด้อ บ่ได้แม่นสิเข้านำเด้อ เฮ็ดอยู่ก็ได้ บ่ ย้านเขาละอายหั้นแหละ บ่ได้อยากให้ละอายเด้อ บ่เทื่อมีแป๊ดมีปัด คะแนนอัดประตูห้องน้ำ บ่อัดแต่ข่อยเด้อ เข้าไปข่อยสิลุกหนีโลดแล้ว คันไผบ่อัด เออ มื้ออื่นสิเก็บบัวขาย อีคิวเราก็ยังอาย ขนาดน้องคิวเรายังอาย เข้าห้องน้ำนะคะ อุ้ย สองเฒ่าเพิ่นน่ะสิปลูกอิหยังก็อันนั้นน่ะ มีแผนคือกัน สองเฒ่าน่ะมีแผนบ่ เฮ็ดอิหยังอันนั้นน่ะ แผนปลูกบัว เออ สิไปเบิ่งกันเด้อพี่น้อง เพิ่นสิปลูกเฮือน เพิ่นสิเอาเวียดมาเฮ็ดแหละ เพิ่นมีแผนอิหยัง บ่าวแขกก็บ่ได้อยู่ผู้เดียวเด้อ มีคนสิมาอยู่ใกล้แล้วบัดนี้ ลูกป้าเป๋ก็สิออกมาปลูกเฮือนโมเดิร์นแบบงามๆ อยู่นะ จั่งบ่ถืกขี้ฝุ่นเพิ่นน่ะ อยู่บ้านก็มันมีทางคอนกรีตแล้วมันบ่มีดอกขี้ฝุ่น อุ้ย เบิ่งแน่ฝน ลาวแห้ง เครื่องกินของอยากน่ะ ลาวปลูกไว้เบิดแหละ บัดลาวออกมาอยู่นี่สำบาย มีแต่เก็บกินเลาะ เนี่ยกล้วย สะออนกล้วยบ่พี่น้อง มีแต่ต้นไม้กินหมากหมด เบิ่งคนขยันเฮ็ดกันเด้อ หลานเขยข่อยละก้นไวๆ อยู่ เป็น ดินคูนปานนี้ เอาขี้หมูใส่ก็เป็นแต่งามโพด เบี้ยหมากม่วง เบี้ยละจักบาทเอ้ยแต้วนี่นะ 150,000 180,000 แล้วมันตกจักบาทเอ้ยแต้ว หมากม่วงอีหยัง เขียวเสวยอีหยังนี่ ข่อยน่ะซื้อมาลงน่ะบ่เห็นได้กินเลย ข่อยเลย จักหมากทอดจอมก้อยน่ะก็เน่าเปื่อย บ่ เอาผู้อื่นน่ะคือว่าเป็นพุ่มขึ้นละงามขึ้นโลด ใหญ่บ่ บ่ใหญ่บ่มากมันก็ เฮ้อ เป็นขอดๆ งอๆ ขี้ร้ายหั่นเด้ ฮะ มันหมากบ่จับ มันบ่งาม มันสงสัยเขาอัน เอาหมากม่วง บ่แม่นอันแนวใหญ่มาให้ สั่งเอา อันนี้เพิ่นปลูก ฝนตกแล้วเพิ่นเอาเครื่องปลูกออกมา ต้นหมากมี ขนุน อันนี้ก็หมากม่วง แล้วก็ข่า มีแต่แนวกินแนวอยาก เพิ่นก็สิเฮ็ดบ้านสวนพี่น้อง อยู่แคมคอกหมู บรรยากาศดีดี แล้วก็วังเวงพร้อม อยู่ใกล้ป่าช้านี่ ป่าช้าก็สิเหลียวเห็นอยู่นี่ ในหม่องป่านี่ หญ้าแล้วก็จั่งนั้นก็งามขึ้นเด้นี่ แถวนี้สิเป็นหมากม่วงอัน สายพันธุ์ธรรมดา บ่แม่นแบบต่อ แบบปลูกเอาเม็ดเอาเนาะ ของเพิ่น คนละภาคหัวกับบ่าวแขก ความหัว มันข่อยกับต้นหมากสีดานี่ กำลังเป็นดอก แซ่บๆ ต้นหมากสีดาอีหยัง ซื้อเบี้ยมันมา ฝรั่ง ร้านน่ะลายบ่ ปลูกหมากม่วง มีหมากม่วงพาลั่น แล้วก็เขียวเสวย อีหยัง น้ำดอกไม้ ฮะ เบี้ยละ 180,000 เบี้ยละอันนั้นพุ้นได้ คือว่า เราว่าเอานะ เป็ดกะ อันฝนตกใส่ละเปียกมันหยอดอยู่มื้อเช้านี่ ตาตุยไปสองโต มันเปียก มันบ่เกลี้ยง ฝนห้ำมัน มันแท้นะ มีแนวมุงอยู่มื้อเช้านี่ นี่ได้ผ้าตั้งนี่ ปก แต่ว่าเพิ่นออกมาเล่นขี้ตมบ่หรืออิหยัง มันแท้เป็ดมันก็มักน้ำเนาะ มันเลยบ่มัก ตุย ตุยเสยเลย โอ้ย ดีใจเด้สิได้เฮือนครัวใหม่ 3 เมตรบ่จักอันนี้นะ บ่ตา จะว่าได้อยู่ 3 เมตร เพราะว่าข่อยบ่ได้สั่งเอง เพราะว่าพ่อสั่งให้เนาะ บันไดสิประมาณสองสามขั้น คันเฮ็ดบันไดกะ เออ บันไดคู่บ่มีเด้เนาะ ต้องสาม เพิ่นๆ จังได๋ เฮ็ดเฮือนครัวแล้ว เพราะว่าน้องคิวอยากนอนอยู่เฮือนครัว บ่อยากขึ้นอีก บ่นอนบ่ น้องคิว น้องคิวปิดก่อน โทรศัพท์น่ะ ถามก่อน น้องคิว สบายดีครับ คิว สวัสดีครับ สบายดีพี่น้อง น้องคิวไม่คุยด้วยแล้ว เบิ่งผักสดชื่นขนาดฝนตก ผักอีตู่ก็งามงาม เสียแต่บ่มีเห็ดใส่ ผักเสริม ผักหอมลาบ งามบ่ นี่จะเป็นกล้วย ต้นหมากนาวต่อ ยัง 2 ปีเลย ยังบ่ได้เป็นหมาก เขาผู้ปลูกนำหลังนั้นเป็นหมากหลายแล้ว อันนี้นะยังบ่เห็นหมาก ปลูกปีตำกกนะ ดุ อันอิหยังก็กินนะ บ้งเนาะ บ้งกินใบ อันนี้หมากกะทันแซ่บอยู่ อันนี้จะเป็นต้นหมากม่วง แต่บ่ทันเห็นเป็นจักเทื่อต้นนี้นะ ม่วงต่อ ต้นนี้นะเป็นอยู่สองลูก น้องคิวปิดไปกินแล้ว ต้นหมากต้องข่อยนี่ก็งามขึ้นแล้วเต้า ใบใหญ่ๆ ปีนี้ย่านเป็นหมากอยู่เนาะ หมากต่อเหรอ เขาเว้าบ่ ขนุนก็งามแล้ว เอาขี้หมูมาใส่ กล้วยก็เริ่มงามละ บ่ได้เอาอันนั้นเนาะ บ่ได้เอาเสื้อเห็ดเฟืองมาใส่คือเขานะ เอามาใส่เหง้ากล้วยเนี่ย หม่องเขาเอาเฟืองมาปกเนี่ย จะว่าออกพลืดอยู่บ่จ๊ะ เอ้า แดดถืกก็มันสิเป็นหยังอยู่บ่ ให้มันเป็นเห็ดเฟืองธรรมชาติบ่ ของเขาโลนเด้ ขยาย อันนี้ก็สิเป็นกล้วยสุกเขียวเด้อ ถ้าเฮามีเฮือนครัวอยู่ในนี่นี่ เฮาก็สิล้าง น้ำก็สิไหลลงมาอยู่ในหม่องนี้นี่ กล้วยก็สิบ่เหี่ยว ก็สิงาม เอาก๊อกน้ำมาทางนี้ เว้า ลาวหาคำมา บอกลาวแน่ บอกลาวแน่แคน อันนี้จะเป็นกระสุ่มเนาะ คำมาบ่เห็น กระสุ่มขังไก่ เวลาคนเอามาขายให้ สิเอามาเมี้ยนแถวนี้ อันนี้จะเป็นเป็ดนะจ๊ะ สุ่ม หม่องเก็บเป็ดตัวนี้ เก็บเป็ดคือว่าเขาเอามาขายแล้วก็จะลงมาขังในนี้เนาะ พื้นที่ของเราก็กว้างอยู่นะ เป็ดยังเหลือสี่ตัว เขาเจ้ามาส่ง ไก่น่ะอยู่คอกหมู อันนี้จะเป็นเผือกนะ เผือกน้ำ แม่น้องคิวกับแม่น้องแคนเอามาปลูกนะ แป๊บเดียว มันนั่นเป็นป่าอยู่พี่น้อง สิได้กินละ โคตรงามไว อันนี้จะเป็นผักนางเลิศ ที่ลาวเขาเรียกผักนางเลิศ ใส่ขั่วฮวกเนาะ หลาย อันนี้ก็สิเป็นต้นหมากพริกเนาะ ต้นหมากพริกนี่ก็ในบ้านนี่มีสามต้น ก็บ่ได้ซื้อเขาดะ มีแต่เก็บกินตลอด อันนี้ก็ใกล้อยากเบิดแล้ว แต่ว่ากินตลอด เฮาก็บ่ได้กินพริกเปลืองปานนั้นเนาะ อันนี้จะเป็นกล้วย กล้วยสุกเขียว ก็หลายหวีเติบอยู่นะ พี่น้อง บรรยากาศงามสวยบ่ ยามมื้อค่ำเนาะ อยู่ในหน้าบ้านบ่าวแขกนี่เอง พี่น้องสิขอเก็บภาพบรรยากาศไว้ส่ำนี้เนาะ ติดตามคลิปหน้า ขอให้พี่น้องเข้ามาเบิ่งมาชมช่องบ่าวแขกแหน่เด้อ ขอขอบใจ บ๊ายบาย